이게 이제 자연산 석국이죠? 석 수제국국. 야, 강릉에 또 우리 그 특산물 한번 먹어봅니다. 석은 홍합을 지중해 담치라고 해서 이게 이제 외래종이에요. 진짜 우리 그 홍합이 거의 없어져 버렸다 그러더라고, 우리나라에 이제. 이게 석이에요. 아, 이게 이제. 네. 아, 사장님, 그게 오리지널 우리나라 그 홍합이라는 거죠? 아, 저희 한 700g 된다고? 저게 이제 지중해 담치가 아니고 진짜 우리나라 홍합. 아.